사람 사는 일이 다 그렇고 그럽디다. 능력 있다고 해서 하루 열기 먹는 거 아니고. 많이 배웠다고 해서 남들 쓰는 말과 다른 말 쓰는 것도 아니고. 그렇게 발버둥거리며 살아봤자 사람 사는 일 다 거기서 거깁디다. 백원 버는 사람이 천원 버는 사람 모르고 백원이 최고인 줄 알고 살면 그 사람이 잘 사는 것입디다. 만원 벌자고 남 울리고 자기 속상하게 사는 사람보다 마음 편히 천원 버는 사람이 훨씬 나은 인생입니다. 어차피 내 마음대로 안 되는 세상. 그 세상 엉망하고 세상과 싸워봤자 자기만 상처받고 사는 것. 이렇게 사나 저렇게 사나 자기 속 편하고 남 안 울리고 살면 그 사람이 잘 사는 사람입디다. 욕심 그거 조금만 버리고 살면 그 순간부터 행복일 텐데 뭐 그렇게 부러운 게 많고 왜 그렇게 살고 싶은 게 많은지 전생이 뭘 그리 잘 처먹고 살았다고 그렇게 버둥대는지 내 팔차가 참 안됐습니다. 그렇게 예쁘게 웃던 이 가에는 어느덧 싼 미소가 자리잡아 있고 적당히 손해보며 살던 내 손에는 예전보다 만원짜리 몇 장이 더 들어 있습니다. 그 만원짜리 몇 장에 그렇게도 예쁘던 내 미소를 누가 팔라고 하지도 않았는데 내가 도매로 넘겨버렸습니다. 그렇습니다. 그렇디다. 세상 사는 일 다 그렇고 그렇디다. 넓은 침대에서 잔다는 것이 좋은 꿈꾸는 것도 아닙디다. 좋은 음식 먹고 산다고 머리가 좋아지는 것도 아닙디다. 사람 살아가는 것이 다 거기서 거깁디다. 다 남들도 그렇게 살아들 갓디다. 내 인생인데 남 승경 쓰다보니 내 인생이 없어집디다. 아무것도 모르며 살 때 TV에서 이렇다고 하면 이런 줄 알고 친구가 그렇다고 하면 그런 줄 알고 살 때가 좋은 때였습니다. 그때가 언제인지 기억도 못하고 살아가고 있습니다. 언젠가부터 술이 오르면 사람이 싫어집디다. 술이 많이 올라야 진심이 찾아오고 왜 이따위로 사느냐고 나를 몹시 괴롭힙디다. 어떻게 살면 잘 사는 건지 잘 살아가는 사람은 그걸 어디서 배웠는지 안 알려줍디다. 나무 눈에 눈물 흘리려 하면 내 눈에는 피눈물 난다는 말. 그 말 정답입디다. 누군가 무슨 일이 있느냐고 물을 때 난 그날 정말 아무 일도 없었는데 어깨가 굽어있습디다. 죄 없는 내 어깨가 내가 지은 죄 대신 바고 있습디다. 고개 들어 하늘을 보다가 언제인지 기억도 안 나고 정말로 기쁘고 유쾌해서 웃어본 지가 그런 때가 있기는 했는지 궁금해집디다. 알수록 복잡해진 게 세상이었는데 자기 무덤 자기가 판다고 어련히 알아지는 세상 미리 알려고 버둥거렸지 뭡니까. 내가 만든 세상에 내가 질려버립디다. 알아야 할 건 왜 끝이 없는지 눈에 핏대 세우며 배우고 배워가도 왜 점점 모르겠는지 남의 살 깎아먹고 사는 줄 알았는데 내가 남보다 나은 줄만 알았는데 돌아보니 주위에 아무도 없는 것 같아 둘러보니 이제껏 내가 깎아먹고 살아왔습디다. 그렇디다. 세상 사는 일 다 그렇고 그렇디다. 망태 할아버지가 뭐하는 사람인지도 모르고 무작정 무서워하던 그때가 행복했습디다. 엄마가 밥 먹고 어여 가자 하며 어여가 어디인지도 모르면서 물 마른 밥 빨리 삼키던 그때가 그리워집디다. 남들과 좀 틀리게 살아보자고 버둥거리다 보니 남들도 나와 갔습디다. 모두가 남들 따라 버둥거리며 지 살 깎아먹고 살고 있습디다. 잘 사는 사람 가만히 들여다보니 잘난 데 없이도 잘 삽디다. 많이 안 배웠어도 자기 할 말 다 하고 삽디다. 인생을 산다는 것이 다 거기서 거기입디다. 그저 허물이 보이고들랑 슬그머니 덮어지고 토닥거리며 다독이며 둥글게 사는 게 인생입디다. 사람 사는 일이 다 그럽디다. 간호스님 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 아멘